އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ މިއަހަރު އަޅުން މިހާ ހިސާބަށް ދެވަނަ އަހަރު ނިމެމުން އައިއިރުގަ އޭރުގަ އެއޮތް ހާލަތުން ރަނގަޅު ކުރެވި އަދި ވަރަށް ގިނަ ޕްރޮޖެކްޓްތަކެއް ފަށާގެން އަދި ރައްޔިތުން ބޭނުންވާ އަސާސީ ހިދްމަތްތަކުގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވުނުކަން. އެއީ ހަގީގަތުގަ މާލީ ދާއިރާއަށް ގެނެވުނު އިސްލާހީ ބަދަލުތަކުގެ ސަބަބުން އެގޮތަށް ކުރެވުނީ. މި ވަޑައިގަންނަވާނެ އަދި ހުރި ބައެއް ކުންފުނިތަކާ އަދި ސަރުކާރުގެ ހިންގުން ހަރުދަނާ ކުރުން ވެސް އޭގެ މީގެ ރަނގަޅު ނަތީޖާއަކަށް އަޅުމެންނަށް ދެވުނު އެންމެ ބޮޑު އެއް ކާމިޔާބީއެއްކަމަށް ފާހަގަކުރަން ޖެހޭނެ. މި އަޅުން ހީވަނީ އިދިކޮޅު ފަރާތްތަކުން އަމިއްލަވެސް އެއްބަޔަކު އަނެއްބަޔަކަށް އޭރުވެސް ކިޔަމުންދިޔަ މި ކޮރަޕްޝަންގެ ރަސީދެކޭ، ކޮންމެ ފަހަރަކު ސަޕްލިމެންޓްރީ ބަޖެޓެއް ގެންގޮސް ހަރަދުކޮށް ނިންމާފަ ޑިސެމްބަރު ތެރޭ ގެންގޮސްގެން މި އެޕްރޫވް ކުރަނީ. އެކަމު ރައީސް ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން އެ ކަން ވެސް އިސްލާހު ކުރައްވާ، އިނގިވަޑައިގަންނަވާނެ 2023ގަ އޭރުގަ ވެރިކަން ކުރި ޕާޓީން ލާފައި ބަޖެޓެއް. އެ ބަޖެޓު ހުރި ގޮތަށް ހަރަދު ކުރަމުން އައިސް އިނގިވަޑައިގަންނަވާނެ ހުރި ދަތިތަކާއެކު އޭރު އެކަމަކު ސަޕްލިމެންޓްރީ ބަޖެޓެއް ލާން ޖެހުނު 2024ގަ. އެކަމަކު އޭގެ ފަހުން އިރާދަކުރެއްވިޔާ މިއަހަރު ނިމިގެން މިދަނީ މިހާރު ސަޕްލިމެންޓްރީ ބަޖެޓެއް ނުލާ ހަމަ މަޖިލީހުން ފާސްކޮށްދެއްވި ބަޖެޓާ އެއްކޮށް ހަރަދު ކުރަމުން މި ގެންދަނީ. އަދި ވަރަށް ފަހަކާ ޖެހެންދެން އަޅުމެން ހަރަދު ކުރުމުގެ ގެންގުޅޭ މައިގަނޑު އަމާޒުތައް ހާސިލް ކުރަމުން ގެންދިޔަ. އެހެންވީމަ އެއީ އެންމެ ބޮޑު އެއް ކާމިޔާބީ ކަމަށް އަޅުން ގަބޫލު ކުރަނީ.